প্রিয় ভিউয়ার্স, আমরা এখন যে লাইভটা দিলাম সিলেট নগরী জিন্দাবাজার থাকি, আপনারা অবশ্যই দেখরা সিলেট নগরী জিন্দাবাজার থাকি একটা লাইভ আপনারার লাগি উপস্থাপন করিয়ার। এই প্রচণ্ড শীত এবং শীতর সন্ধ্যায় নগরীর জিন্দাবাজারর অবস্থা কিতা, ওটা আমরা দেখানোর চেষ্টা করি। আমরা আছি সিলেট সিটি সেন্টার সামনে। অবশ্যই আপনারা দেখরা সিলেট সিটি সেন্টার থাকি আমরা দেখাইলাম সিলেট নগরীর জিন্দাবাজার। বর্তমান নগরীর জিন্দাবাজারর অবস্থা যে শীতর মাঝেও অনেক মানুষ, মানুষর কমতি নাই। ও বিষয়টাও আমরা উপস্থাপন করলাম। আমরা প্রতিদিন উপস্থাপন করি ম্যাগাজিন টিভিত সিলেটর হাল অবস্থা নিয়ে আমরা দুই একটি ভিডিও থাকে। তো ধারাবাহিকতায় আজকেরও ভিডিওটাও আমরা আপনাদের কাছে উপস্থাপন করলাম। আমরা আছি ঐতিহ্যবাহী সিটি মার্কেটের সামনে, জিন্দাবাজার পয়েন্ট। সিলেট নগরীর বর্তমান অবস্থা এবং পরিস্থিতি আপনারা দেখরা। নগরীর প্রাণকেন্দ্র জিন্দাবাজার, এটা হচ্ছে নগরীর প্রাণ। আর নগরীর প্রাণকেন্দ্র জিন্দাবাজার লতিফ সেন্টার। আপনারা দেখউক্কা, কাস্টমারর খুব ভিড় আছে এবং আশপাশ মার্কেটগুলো। একদম নগরীর প্রাণকেন্দ্র জিন্দাবাজারর পয়েন্ট আমরা যাইরাম। পয়েন্ট থাকি থোড়া কিছু আপনারা দেখাইমু এবং জিন্দাবাজারর মূল রাস্তাত আমরা আছি। শীতর পিঠাও চলের ইখান আপনারা দেখরা। পয়েন্ট শীতর পিঠা। কয়দিন থাকি প্রচণ্ড শীত পড়ছে সিলেট। কমেন্ট করছেন ইমন, high, thank you. Mohan আহমদ, বালা নি ভাই? হ্যাঁ মোহন ভাই, বালা আছি, বালা আছইন নি? আমরা চেষ্টা করি প্রতিদিনই একটা করি সিলেটর খবর দিতাম, সিলেটর বর্তমান পরিস্থিতি নিয়ে আমরা আজকে এই ভিডিওটা আপনারারে দিলাম। আশা করি আপনারার বালা লাগবো, আর বালা লাগাটাও কিন্তু আমরার সার্থকতা। এটা জল্লারপাড় রোড আছি আমরা, ঐতিহ্যবাহী জল্লারপাড় রোড, বন্দর রোড এবং একটা হলো কি বারুদখানা রোড। একদম নগরীর মূল যে জায়গাটা আছে, আমরা ও জায়গা থাকি ভিডিওটা বানাইলাম। এই সময়টা আসলে এই জায়গাটা কতটুকু বিজি থাকে, ওটা। মায়ার বাঁধন ভাই, আল্লাহর রহমত। ইমরুল হুসাইন, thank you ভাই। ফয়সল আহমেদ, hello all friends. F Farhan ভাই, দেখরাম নি সিলেট কত সুন্দর। হ্যাঁ, ফয়সল আহমদ, how are my all lovely friends? Thank you সবরে যারা কমেন্ট কররা। এটা চৌহাট্টা রোড। বাক্কা দিন পরে আমরা জিন্দাবাজার থাকি একটা ভিডিও দিলাম। আমরা অনেকেই আমরা কইন যে প্রতিদিন সিলেটর একটা করি ভিডিও দেওয়ার লাগি, তো আমরা ধারাবাহিকভাবে আসলে দিলাম না, কিন্তু মাঝে মধ্যে দেই, তবে চেষ্টা করবো ধারাবাহিকভাবে দেওয়ার লাগি। একদম পয়েন্ট, জিন্দাবাজার পয়েন্ট। আশা করি আমরা সিলেটর যারা আছেন ভাই বন্ধু সবে শেয়ার করবা। চৌধুরী মুজিবুর, thank you Mujibur ভাই, অসংখ্য ধন্যবাদ আপনারা সবে জানাইরাম। প্রাণের সিলেট, সিলেট শহর দেখার লাগি। জিন্দাবাজার পয়েন্ট এলাকা, ঐতিহ্যবাহী পয়েন্টর ফুলঘর, করবী পুষ্পকেন্দ্র। ভাই, আমি সিলেটি মানুষ, thank you. Sylheti অইলে শেয়ার করবা আশা কররাম। ধন্যবাদ জানাইরাম আপনারা করলে, লগে থাকার লাগি, শেয়ার করার লাগি। তো যাই হোক ভাই, অউ আছিল আমরার ভিডিও। ভিডিওটা ভালা লাগলে আমরা জানাইবা, শেয়ার করবা। সিলেটর লগে এন্ড প্রত্যেকদিন যদি সিলেটর একটা করি ভিডিও চাইন, তাও আমরা কমেন্ট করি জানাইবা। অনেকে জানাইছইন, তবে আমরা চেষ্টা করি আর যে আরও কিছু ভাই বন্ধু জানাইলে আমরা এটা কন্টিনিউ করি। একদম সন্ধ্যার টাইম, খুব বিজি টাইম। নগরীর প্রাণকেন্দ্র জিন্দাবাজার থাকি আমরা। ওকে, আল্লাহ হাফেজ, ভালা থাকউক্কা, আবারও অন্য কোনো ভিডিও লইয়া আইমু, সবাই শেয়ার করবা।